అంటే రాక్స్. ఈరోజు వచ్చేసి మనం బొప్పాయి చెట్టులో రోడ్ రైన్ వెళ్తున్నాము. నిన్నే పైపులు అవి తీసేసాము. మందే బొప్పాయి కానీ 5 ఎకరాలు ఉంది. 5 ఎకరాల్లో ఒక 6 ఎకరా మొన్న నాన్న స్వామి వేసాడు ట్రైల్ ఎలా ఉందని. బాగానే ఉంది. అందువలన ఈరోజు నేను మార్నింగ్ ఆయిల్ ఫుల్ చేసుకొని వెళ్తున్నాను. ఈరోజు మొత్తం 4.5 ఎకరా ఉంది. ఇంకా ఉంటే ఒక 5 ఎకరాలు అనుకోండి. 5 ఎకరాలు ఇదిగోండి రోటర్ తగిలించుకొని పోతున్నాము. మన కొత్త రోటర్ తెచ్చాం కానీ ఒక గంట కానీ ఖాళీ లేదు. అంటే అట్లా కాదులే, బాగా ఎక్కువ ఫీల్డ్ ఉంది. అంటే ఎక్కువ మందే, బయట వాళ్ళు ఏమి పోవట్లేదు, మందే ఉంది. అక్కడ దారి చెట్లు వేసాము. దారి చెట్లు అయిపోయిన తర్వాత రోజే ఇక్కడ ఇప్పుడు బొప్పాయికి రోటర్ అయిన వెళ్తున్నాము. అది ఏ గేర్లో వేస్తామో ఎలా ఉంటుందో దుక్కి అది ఎలా ఉంటాయో చూద్దాం రండి. చెట్లు పక్కన ఉంది కదా, ఆ బిట్టే మంది. అంటే ఇది 1.5 ఎకరా, ఇంక పక్కన 2 ఎకరాల బిట్ ఒకటి, ఇంకొకటి 1.5 ఎకరా బిట్ ఒకటి, మొత్తం 5 ఎకరాలు. ఇప్పుడు ఈ బిట్టే మనం రోటర్ వేయాల్సి ఉంది. ఇదిగోండి, ఈ రోటర్ వేసిన తర్వాత ఇలా ఉంటుంది. ఇది వచ్చేసి మా పెన్నాం స్వామి వాళ్ళది. వీళ్ళు కానీ 5 ఎకరాలు ఉంది. ఇది 1.5 బిట్టు. అక్కడ ఎదురుగా గుడిసి ఉంది కదా, గుడిసి పక్కన ఒక 3 ఎకరాల బిట్ ఉంది. ఇంకో పక్కన 1 ఎకరా ఉంది. ఇట్లా మొత్తం ఇలా వస్తుంది రోటర్ వేసిన తర్వాత. ఒక వాల వేసింది, మళ్ళీ దీంట్లో 20 వాలు కానీ వేయాలి. ఎందుకంటే ఆడాడ ఇట్లా ఉంది, ఇట్లా చెట్లన్నీ జారిపోతా మధ్యలో కాయలు ఉంటాయి. అందువలన 20 వాలు వేస్తే నీట్గా వచ్చేస్తుంది. ఆ గడ్డి ఏం లేకుండా నీట్గా ఉంటుంది. స్టార్ట్ చేద్దాం ఇప్పుడు. ఎందుకు కట్టానంటే ఇట్లా బంపర్ తగిలి చెట్లు పడిపోతున్నాయి. ఇది కొన్ని పెద్ద చెట్లు కాబట్టి పడిపోయి కొన్ని పడని. ఇది కొన్ని ఈ సందులో నుంచి దూరి ఇక్కడ తగిలి ఇదిగోండి మొన్న ఇక్కడ సొట్టబడింది. అంటే ఈ లోపల నుంచి పోయి చెట్లు అక్కడ తగులుతున్నాయి. అందువలన ఈ కర్ర కట్టాము. కర్ర కడితే ఇంకా టైర్ అవతల నుంచి పోతాయి కిందగా, అంటే లోపలికి పోకుండా. మొన్న ఇదిగోండి లైట్ కానీ అట్టే పోయింది, 2 పోయినాయి. అక్కడ అంతా తగులుతుందని ఇట్లా కర్ర కట్టాము బారుది తీగేసి గట్టిగా. ఈరోజు ఎన్ని పోతాయో తెలీదు. దేవుడి దయ వల్ల ఏం పోకుండా ఉండాలని కోరుకుంటున్నాను. సరే ఓకే, స్టార్ట్ చేద్దాం. ఈ బండి మీద 2 అడుగులు ఎత్తే ఉన్నాయి ఇంకా చెట్లు, అయినా తోసుకుంటా పోతుంది. లోడు ఫస్ట్ గేర్ వేసాము. లోడు ఫస్ట్ గేర్ వేసి 14 పాయింట్ అలా పట్టుకుంటున్నాము. ఇదిగోండి అట్లాంటి లావు చెట్ల దగ్గర బండి కొద్దిగా ఇంజిన్ చేస్తూ ఉంది. ఎందువల్ల అంటే లావుగా ఉంటాయి కాబట్టి మొదలు నరకలేకపోతుంది బండి. అంటే నరుగుద్ది, లోడ్ ఫస్ట్లో కానీ చేస్తుంది. అదే ఇంజిన్ జరుగుతుంది. చూడండి ఎలా చేస్తుందో. గంటకి డీజిల్ వచ్చేసి 6 నుంచి 7 లీటర్ల దాకా అవుతుంది. లోడు ఫస్ట్లో కాబట్టి 14 పాయింట్లు పట్టుకున్నాము. 6 లీటర్లు అట్లా తాగుతుంది ఎకరాకి, అదే గంటకి. ఇరవాలు వేయాలి. మళ్ళీ ఇరవాలు దేనికంటే ఇప్పుడు ఆ కాయలు అవన్నీ ఉన్నాయి కదా, 20 వాలు వేస్తే ఆ గాల్లో కానీ ఉండే కాయలన్నీ లేచిపోతాయి, బయటకు వచ్చేస్తాయి. అదే మొక్క అయిపోద్ది. ఇప్పుడు నీట్గా ఉంటుంది అప్పుడు. చూడండి డీజిల్ ఫిల్టరు చెట్టు తగిలి ఇట్లా
ఎలా కారిపోతుందో ఇంకా వాల్ ఆపి మళ్ళీ ఓడ తీసి బిగియాలి దాన్ని. చాలా ఆయిల్ పోతుంది. ఇదిగోండి వాల్ ఎక్కడ ఉంది. ఇప్పుడు వాల్ ఆపేలకే ఆగిపోయింది మళ్ళీ. ఇట్లా ఇదిగోండి మొదలు ఉంది కదా, ఆ మొదలు ఇక్కడ తగులుతుంది. తగిలినప్పుడు ఇది బయటకు వచ్చేస్తుంది. అదే ఇట్లా కొద్దిగా కదిలేళ్ళకి ఇంకా కదిలిన కాడ ఈ స్పీడ్కి ఇంకా వచ్చేస్తూ ఉంది ఆయిల్. ఇప్పుడు ఇది మళ్ళీ ఓడ తీసేసి ఇదిగోండి పైన అట్టు ఉంది కదా, ఇది ఓడ తీసి మనం మళ్ళీ టైట్ చేయాలి. అంటే అది అంటే చెట్టు తగిలినప్పుడు సైడ్కి జారిపోయి ఉంటుంది. అది మళ్ళీ ఓడ తీసి కొద్దిగా సెట్ చేసి మళ్ళీ టైట్ చేస్తే ఓకే అయిపోద్ది. ఇందాక కానీ అలానే జరిగింది ఫస్ట్. అదేం వీడియో ఏం తీయలేదు, అందుకు మళ్ళీ ఇప్పుడు తీసాను. ఇది 2 సార్లు జరిగింది. ఇప్పుడు 3 సార్లు వేసాను, 4 సార్లు వేసాను. 4 సార్లకి 2 సార్లు జరిగింది. ఇంకా పౌన్ ఎన్నిసార్లు జరగద్దు 5 ఎకరాల దున్యాలకి. దీనికే ఒక ½ అవర్ వేస్ట్ అయిపోతుంది. ఇట్లా ఉంటుంది. ఈ కర్ర వల్ల కొద్దిగా రాకుండా ఉన్నాయి లోపలికి. కానీ ఇది లోపల ఇంకా వంగినప్పుడు చెట్లు తగులుతున్నాయి లోపల, అందువల్ల ఊడిపోతుంది. వేసి బిగిచ్చేసాను నీట్గా. ఇప్పుడు ఏం కారదు. మళ్ళీ ఒకసారి వాల్ తిప్పి చూద్దాం. వాల్ కానీ తిప్పాను, ఏం కాలేదు. అంటే అది కింద మొదలు తగిలినప్పుడు కొద్దిగా అటు ఇటు కదిలినప్పుడు ఆ వాషర్ కొద్దిగా కదులుతుంది. కదిలినప్పుడు ఇంకా లీక్లో ఈ ప్రెజర్గా వస్తుంది కదా డీజిల్, అందువలన బయటికి వచ్చేస్తుంది. స్టార్ట్ చేద్దాం. కారద్దేమో మళ్ళీ చూద్దాం. ఏం కారట్లేదు. ఎస్లైటర్ తొక్కినా కానీ ఏం కారట్లేదు. ఇంక వెళ్ళిపోవచ్చు, ఇంకా మళ్ళీ తగలవచ్చు. మన టైం బాగాలేదే. మొత్తం అయితే అయిపోయింది. ఇప్పుడే అన్నం తిని ఇట్లా కూర్చొని ఉన్నాను చెట్టు కింద. అప్పుడే అన్నం తిన్నాను. ఇప్పుడు ఈ బండిలో ఏమేమి పోయినాయో చెప్తాను. ఫస్ట్ ఈ బంపర్ పెయింట్ అంతా పోయింది. సెకండ్ వచ్చేసి ఈ సైడ్కి ఇవి ఉంటాయి కదా, ఈ డోమ్లు ఇది చూడండి ఎలా వంగిపోయినాయో. మీకు వీడియోలో సరిగ్గా అర్థం కాదేమనుకుంటా. లోపలికి వంగిపోయినాయి. ఇప్పుడు చూడండి, ఇప్పుడు కనిపిస్తున్నాయి చూడండి. అదొకటి. మొన్న వేసినప్పుడు ఇది లైట్ పోయింది. ఇటు సైడ్ 2 పక్కలు వంగిపోయినాయి. ఇంక అంతే. ఈ డీజిల్ ఫిల్టర్ ఇంక అప్పుడు మార్చిన అంతే. ఇంక మళ్ళీ ఒకసారి టైట్ వేసా, ఇంకేం అంతే. ఇంక అవి 2 పోయాయి. కర్ర ఉండింది కదా, కర్ర ఉంటే అది తీసేసా. కర్ర వల్లే అది అదంతా అలా అయింది. అయినా కర్ర లేకపోయినా ఈ కింద అంతా ఇట్లా పోయేది. ఎట్టయినా పోయేది అనుకో. పెయింట్ ఏమో మళ్ళీ పెయింట్ వేపిద్దాం, లేకపోతే స్టిక్కరింగ్ అయినా వేపిస్తా. ఈ ముందల బానెట్ మీద పాలన్నీ పడి చూడండి తెల్లంగా మచ్చలు. ఇది పోద్దో కానీ తెలీదు. ఇది ఇంకా ఈ వీడియో ఇక్కడ దాకా ఎండ్ చేస్తున్నాను. ఇంకా మిగతా అదిగోండి ఆ బిట్ ఒకటి, దాని పక్కనే ఒకటి ఉంది 2 ఎకరాలది. అది ఇంకా వేరే వాళ్ళు వచ్చి పాలుకి వచ్చారు. అంటే బొప్పకాయలు పాలు తీసుకుంటారు. ఆ పాలు తీసుకొని వచ్చారు. ఈ బిట్టు ముందర వేసేసాము తెలియక. మళ్ళీ వాళ్ళు వచ్చి వేయబాకుంటే ఇంకేం లేదు. ఈ బిట్టు ఉంటే శుద్ధంగా 15,000 వచ్చాయి. ఎకరా 10,000 లెక్క. ఇది 1.5 ఎకరా 15,000 డీజిల్గానే వచ్చాయి. సర్లే ఇంక మనం ఏం చేద్దాం, అన్నీ మన టైం కాదు కదా. ఓకే, ఈ వీడియో ఎక్కడ దాకా ఏం చేస్తున్నాను. ఇలాంటి వీడియోల కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయండి. నెక్స్ట్ వీడియో కోసం వేచి ఉండండి.